장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 샵사인 필요한 도구, 드라이버 세트, 핀셋, 압축 공기, 클리닝 용액, 샵사인 1단계, 전원 차단. 먼저 레노버 요가의 전원을 끄고 모든 연결된 케이블을 분리합니다. 이 단계는 안전을 위해 반드시 필요합니다. 샵사인 2단계, 하단 패널 분리. 드라이버를 사용하여 하단 패널을 고정하는 나사를 제거합니다. 나사를 안전한 곳에 보관하세요. 패널을 조심스럽게 들어올려 내부에 접근합니다. 샵사인 3단계, 내부 청소. 압축 공기를 사용하여 내부의 먼지를 제거합니다. 팬과 통풍구에 쌓인 먼지를 깨끗이 청소하는 것이 중요합니다. 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 서비스를 제공한다는 점을 기억하세요. 전문 진단을 통해 문제를 해결할 수 있습니다. 샵사인 4단계, 부품 점검. 내부 부품을 점검하여 손상된 부품이 있는지 확인합니다. 예를 들어 배터리나 메인보드에 이상이 있는지 살펴보세요. 문제가 발견되면 수리 전 견적을 요청할 수 있습니다. 샵사인 5단계, 조립. 모든 점검이 끝났다면 하단 패널을 다시 부착합니다. 나사를 조심스럽게 조여서 패널이 잘 고정되도록 합니다. 샵사인 6단계, 전원 연결 및 테스트. 전원 케이블을 연결하고 기기를 켭니다. 정상적으로 작동하는지 확인합니다. 만약 문제가 발생한다면 전화 없음, 이동 없음으로 저희 서비스에 연락해주세요. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.